హాయ్ హలో ఎవ్రీవన్ వెల్కమ్ టు అనదర్ వీడియో. సో గాయస్, ఈరోజు వాషింగ్ మిషన్ ఎలా క్లీన్ చేయాలో, నేను ఎలా క్లీన్ చేస్తానో మీకు ఒకసారి చూపిద్దాము. ఒక వీడియో చేస్తే బాగుంటుంది అని వీడియో చేస్తున్నా. సో ఇక్కడ నేను వెనకాల క్లీన్ చేస్తున్నా. వెనకాల అన్నది ఇక్కడ ఒక ఫిల్టర్ లాగా ఉంటుంది. దానికి కొంచెం మురికి ఉంటుంది, కొంచెం డస్ట్ గిట్లా ఉంటే దాన్ని బ్రష్తో క్లీన్ చేసుకొని ఖచ్చితంగా అది మాత్రం క్లీన్ చేసుకోవాలి. ఎందుకంటే అందులో నుండి మనకు వాటర్ అనేటి మనకు ట్యాప్ వాటర్ వాషింగ్ మిషన్ లోపలికి పోతాయి. సో నెక్స్ట్ కింద కూడా మళ్ళీ క్లీన్ చేసుకోవాలి. ఓకే, ఈ వెనకాల ఏదైతే నేను చూపించినానో అది 1 వీక్ ఒకసారి క్లీన్ చేసుకోవాలి తప్పకుండా. సో నేను హెల్త్ బాగాలేక క్లీన్ చేసుకోలేకపోయినా. ఓకే, క్లీన్ చేసుకోకపోతే ఎలా ఉంటుంది ఏంటిది అని చూపిద్దాము మీకు కూడా. వీడియోలో చూపిస్తే బాగుంటుంది కదా అని వీడియో చేస్తున్నా. సో ఎట్లా వచ్చింది చూడండి. ఇదంతా ఏదైతే మనం వాషింగ్ మిషన్లో మన బట్టలు వేస్తామో దానికి ఉన్న మురికి ఇట్లా వస్తుంది. ఇట్లా వస్తుంది, ఇట్లా ఫామ్ అవుతుంది. కింద తప్పనకుండా 15 డేస్కి ఒకసారి కంపల్సరీ క్లీన్ చేసుకోవాలి. ఓకే, బ్రష్తోనే బాగా క్లీన్ చేసుకోవాలి. సో 15 డేస్కి ఒకసారి తప్పకుండా క్లీన్ చేసుకోవాలి. లేకపోతే ఆ బట్టలు ఏవైతే మనం వాషింగ్ మిషన్లో వేస్తామో అవి వైట్గా అవ్వవు. సో అంత ఏదో బ్లాక్గా ఉంటాయి బట్టలు ఎక్కువ. సో ఇక్కడ క్లీన్ చేయడాన్ని బట్టే మన వాషింగ్ మిషన్లో వేసిన బట్టలు వైట్గా ఉంటాయి. సో దిస్ ఈజ్ ద మెయిన్ ఇంపార్టెంట్. వీ హ్యావ్ టు క్లీన్. ఓకే, సో నేను దాని లోపల పెట్టి తిప్పేది నేను కడగడం మర్చిపోయాను. మళ్ళీ సో ఇది దాని క్యాప్. దీనికి కూడా మొత్తం చూడండి ఎట్లా ఉందో బ్లాక్గా. దీన్ని కూడా క్లీన్ చేసుకోవాలి బ్రష్తోనే. ఈజీగా పోతుంది, వాటర్ ఉంటే వాటర్లో క్లీన్ చేస్తే ఈజీగా పోతుంది. వాషింగ్ మిషన్ ఉన్న వాళ్ళకి అందరికీ తెలుసు, బట్ మీకు చూపిద్దాము. వాష్ చేయకపోతే ఇట్లా ఉంటుంది పరిస్థితి అని. ఇట్లా వాష్ చేయకపోతే ఏమవుతుందంటే ఇట్లా అంతా మురికి డస్ట్ అంతా ఫామ్ అయిపోయి ఇట్లనే వాషింగ్ మిషన్స్ అన్నీ ఖరాబ్ అవుతాయి. సో నేను ఏంటంటే హెల్త్ బాగాలేక నేను వాష్ చేయలేకపోయాను. సో మళ్ళీ టైం తీసుకుని, ఎందుకంటే ఇది వాష్ చేయడానికి ఖచ్చితంగా 1/2 అవర్ అయినా పడుతుంది కాబట్టి. సో ఇప్పుడు ఈరోజు టైం వచ్చింది. సో అంతే, దీని పని అయిపోయింది. సో నెక్స్ట్ నేను బయట ఇట్లా క్లీన్ చేస్తున్నా. ఓకే, మాది ఫ్రంట్ లోడ్ వాషింగ్ మిషన్. యాక్చువల్గా ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ అయితేనే బెస్ట్ అండి టాప్ లోడ్ కంటే. ఎందుకనంటే ఇది ఏమవుతుందంటే మనము బట్టలు మనం ఇట్లా కింద వేసి మన పెద్దవాళ్ళు కింద బట్టలు ఎలాగైతే కొడతారో సేమ్ ఇందులో కూడా ఫ్రంట్ లోడ్లో కూడా బట్టలు మనకి ఇట్లా కొడుతుంది లోపల. అక్కడ చూస్తే 3 ఉంటాయి. ఇట్లా మనం అక్కడ చూసేది అక్కడ లోపల వాషింగ్ మిషన్ లోపల అవేది ఇట్లా తిప్పుకుంటూ బట్టలని ఇట్లా కట్టి కొట్టినట్టుగా ఉంటుంది. సో అదే టాప్ లోడ్ అయితే మామూలుగా తిరుగుతుంది ఇట్లా వాషింగ్ మిషన్. తిరుగుతుంది, అసలు ఏంది వాటర్ అసలు ఆ బట్టలు పిండినట్టుగా అసలు కరెక్ట్ కడగనట్టుగా అనిపిస్తుంది, మురికి కూడా పోనట్టుగా అనిపిస్తుంది. సో ఇది ఇస్ ద బెస్ట్ ఆప్షన్. ఎవరైతే వాషింగ్ మిషన్ కొనుక్కుందాం అనుకుంటున్నారో ఈ ఏదైతే ఫ్రంట్ లోడ్ అయితేనే ఈ ఫ్రంట్ లోడ్ ఇప్పుడు నేను చూపించే ఈ వాషింగ్ మిషన్ అయితే బెస్ట్ అండి. ఇది తీసుకోండి. ఓకే, సో అక్కడ కూడా చాలా డస్ట్ ఉంది, చాలా అక్కడ కూడా క్లీన్ చేస్తున్నా. అది కూడా క్లీన్ చేయాలి యాక్చువల్గా బ్రష్తో. వీడియో స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి, మీకు కొంచెం చాలా యూస్ఫుల్గా ఉంటుంది వీడియో. ఓకే, ఎవరైతే వాషింగ్ మిషన్స్ ఉన్నాయో ఇట్లా తప్పకుండా ఇట్లా క్లీన్ చేసుకోవాలి తప్పకుండా.
సో నెక్స్ట్ ఇలా క్లీన్ చేసుకున్న తర్వాత నేను లోపల టబ్ ఉంది కదా, ఆ టబ్ని కూడా 1 మంత్కి ఒకసారి క్లీన్ చేయాలి. సో నాకు సర్వీసింగ్ చేసే వాళ్ళైతే చెప్పిండ్రు 1 మంత్కి ఒకసారి. సో దానికి వాళ్ళు నాకు ఇది ఇచ్చారు. నేను అది అయిపోయింది, అమెజాన్లో నేను దీన్ని ఆర్డర్ పెట్టుకున్నా. ఓకే, ఇది వాషింగ్ మిషన్ టబ్ క్లీన్ చేసేది. సో దీన్ని కూడా క్లీన్ చేసుకోవాలి. మనం లిక్విడ్ కంఫర్ట్ కానీ వాషింగ్ మిషన్ లిక్విడ్ కూడా పోస్తాం కాబట్టి దీన్ని కూడా క్లీన్ చేసుకోవాలి. సో నాకు క్లీన్గానే ఉంది కాబట్టి నేను వాష్ చేయట్లేదు. సో ఇక్కడ టబ్ క్లీన్ చేసే వాషింగ్ మిషన్ అది టబ్ క్లీన్ చేసే పౌడర్ నేను ఇక్కడ ఇందులో యాడ్ చేసుకుంటున్నా. సో పౌడర్ అనేది ఇట్లా ఉంటుంది. మామూలుగా వాషింగ్ మిషన్ లిక్విడ్ ఉంటుంది కదా, దాంతో క్లీన్ చేసుకోవచ్చు. బట్ ఏంటిదంటే దీంతో దానికి ఏమన్నా ఇంకా అంటుకొని ఉన్న, లైక్ ఇది ఒక యాసిడ్ టైప్ అనమాట, దానికి ఉన్న మురికి కానీ అంతా క్లీన్ అయిపోతుంది. సో తప్పకుండా అందరూ వాషింగ్ మిషన్ని క్లీన్ చేసుకోండి. అండ్ మరిన్ని వీడియోస్ కోసం ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్. థ్యాంక్ యూ.